안녕하십니까. 마옥사 총각입니다. 로또자동 1102회 결과를 공개하겠습니다. 열장입니다. 시작하겠습니다. 꽝 2번 꽝 3번 독꽝 4번도 꽝 아싸 5,000원 6번 수동이네요. 안 나왔는데요 이거. 아우 형님 안 나왔어요 이거. 1, 2, 3, 4, 5, 6 안 되네요. 꽝 아싸 2장 됐네요. 2장 독꽝 슉 꽝 8장 꽝 2장 5,000원이네요. 시청해주셔서 감사합니다. 구독, 좋아요 눌러주세요. 이번 주에도 4만원 기부했네요. 감사합니다.